హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మేము కర్నూలు టు బెంగళూరు ట్రావెల్ చేస్తున్నప్పుడు మాకు ఏరోప్లేన్ కనిపించింది. మేము దగ్గరికి వెళ్ళి చూస్తే అది కర్నూలు ఫస్ట్ ఎయిర్ బస్ రెస్టారెంట్. గూగుల్లో రివ్యూస్ చూసాము, అందరూ నాన్ వెజ్ బాగుంది అన్నారు. మేము వెజ్ ట్రై చేద్దామని వెళ్ళాము. అక్కడ ఎంట్రీ టికెట్ వచ్చేసి 100 రూపీస్. అక్కడ పిల్లలకి బంగీ జంప్, కార్, స్కూటీ అలా ఉన్నాయి. బర్త్డే పార్టీ చేసుకోవడానికి కూడా ఓపెన్ ప్లేస్ చాలా ఉంది. ఇది ఏరోప్లేన్ సెట్టింగ్ కాదు, రియల్ ఏరోప్లేన్లే సెట్ చేశారు. ఏరోప్లేన్ లోపల అంబియన్స్ మాత్రం చాలా సూపర్గా ఉంది. మేమైతే సూప్, స్టార్టర్, నాన్ ఆర్డర్ ఇచ్చాం. చాలా టేస్టీగా ఉంది. ప్రైస్ అయితే నార్మల్గానే ఉంది. మనం ఇక్కడ తింటూ ఉంటే రియల్ ఏరోప్లేన్లో తింటున్న ఫీల్ అయితే ఉంటుంది. ఇది ఎక్కడో కాదు, మన కర్నూలులోనే. ల్యాండ్ మార్క్ వచ్చేసి కేవి సుబ్బారెడ్డి కాలేజ్. ఈ ఎక్స్పీరియన్స్ అయితే చాలా బాగుంది. మీరు కూడా ఎక్స్పీరియన్స్ కావాలంటే ఒకసారి విజిట్ కాండి. ప్లీజ్ సబ్స్క్రైబ్.